กาลครั้งหนึ่งเหิงมาแล้ว มื้อวานนี้ยังมีชายผู้หนึ่งที่มีฐานะยากจน เขานั้นก็มีแฟนอยู่หนึ่งคน และตอนนี้แฟนของเขานั้นก็อยากให้เขามาขอแต่งแหน่จักเทื่อ เพราะเขาทั้งสองนั้นก็ได้คบหาดูใจกันมาโดนนานแล้วครับ มื้อใดล่ะ อ้ายปั้นสิมาขอน้องจักเทื่อ น้องท่าอ้ายมาหลายปีแล้วได๋นี่ เออ อ้ายก็ว่าสิมาขอน้องนั่นแหละ แต่ราคาคำก็ขึ้นพอปานสิวขึ้นหน้า แบบนี้คงสิบ่ไหวแล้วล่ะ แล้วอ้ายสิเฮ็ดจั่งใดล่ะ พ่อแม่น้องเพิ่นก็ถามอยู่ว่ามื้อใดอ้ายสิมาขอน้องจักเทื่อ เอาจั่งใดดีวะ คันซั้นอ้ายสิไปเฮ็ดงานอยู่กรุงเทพฯ เด้อ สิตั้งใจเก็บเงินเพื่อมาเป็นสินสอดมาขอแต่งน้อง คาดว่าอีก 2 ปีก็น่าจะหาค่าดองได้แล้วล่ะ น้องท่าอ้ายอยู่บ้านเด้อ บ่โดนดอก นั่นล่ะครับ ด้วยความลำบากและขาดแคลน เขาทั้งสองจึงได้ห่างกันไกล เพราะบ่มีเงินมาขอแต่งสาว เขาก็เลยต้องจากบ้าน ลาพ่อแม่และคนที่ฮักไปอยู่ต่างแดนที่แสนไกล แม่ครับ มื้ออื่นลูกสิไปกรุงเทพฯ แล้วเด้อ ลูกสิไปหาเงินมาขอแต่งผู้สาว เออ ก็สุดแล้วแต่ลูกสิตัดสินใจเอาล่ะ แม่ก็เฒ่าชราแล้ว สิหาเงินมาให้ลูกก็คงสิบ่ไหวแล้วล่ะ ลูกไปซะ บ่ต้องเป็นห่วงแม่เด้อ ตั้งใจหาเงินเด้อลูกเด้อ นั่นล่ะครับ พอแต่ออกจากถิ่นที่เคยอยู่อาศัย เขาก็มีความห่วงหาอาลัย คิดเป็นห่วงแม่ ได้มาอยู่ต่างแดน ในถิ่นที่บ่เคยอยู่ เขาทั้งเหงาและเดียวดาย ได้แต่โทรถามข่าวคราวของคนทางบ้าน เป็นจั่งใดแม่ สบายดีอยู่บ่ เออ แม่ก็สบายดีอยู่หั่นล่ะ ก็เจ็บออดๆ แอดๆ ตามประสาผู้เฒ่านั่นแหละลูกเอ้ย บ่ต้องเป็นห่วงแม่ดอก ลูกอยู่ทางพุ้นเป็นแนวใดแหน่ หัวหน้างานเพิ่นใจดีอยู่บ่ลูก คันอยู่บ่ได้ก็กลับมาบ้านเฮาเด้อลูกเด้อ ครับแม่ครับ เป็นแนวใดแหน่อ้าย ไปอยู่พุ้นม่วนคืออยู่บ้านเฮาอยู่บ่อ้าย โอ้ย มันก็บ่คืออยู่บ้านเฮาดอก อยู่ในเมืองใหญ่ มันช่างวุ่นวายเอาฮ้าย รถก็ติด เพื่อสิได้ข้ามทางแต่ละเทื่อนี่ ท่าเป็นชั่วโมง แล้วอยู่พุ้นมียุงคืออยู่บ้านเฮาอยู่บ่อ้าย ถามแปลก ก็มีคืออยู่บ้านเฮานั่นล่ะ อยู่ไสก็มีหั่นล่ะยุงเนาะ เฮ้ย หาย แล้วยุงอยู่พุ้นโตใหญ่อยู่บ่อ้าย ก็สิโตใหญ่กว่าอยู่บ้านเฮาหน่อยหนึ่ง แล้วยุงอยู่พุ้นบินได้อยู่บ่อ้าย ก็บินได้คืออยู่บ้านเฮานั่นล่ะ ยุงอยู่ไสสิคานเอาจักเทื่อ นอกจากยุงปีกหักหั่นแหล้ว นั่นล่ะครับ ทั้งสองคนนั่นก็เว้า